嘅16號碼頭喎，哇！呢度原來奧運期間啊舉辦呢啲有關奧運嘅節目嘅喺度表演嘅，哇！好靚，地下鋪嗰啲地氈都係奧運嗰啲標誌嚟㗎，呢個巴西里約奧運嘅標誌。啊！呢度有比賽。哇！好多項目喎，你睇，好靚啊！呢個地方，即係單車比賽。自行車比賽。咁都現場直播嚟㗎，呢啲係。Jack really wanted to go. 好似舉辦到21號嘅喎，有時間嚟睇下好啊！哇！呢度好靚啊！你睇嗱，隔離就係世貿中心啊，呢個自由塔，呢度啲氣氛啊，好好啊！奧運氣氛啊！呢個喺哈德遜河公園旁邊㗎。呢啲地氈鋪嗰啲顏色好靚啊！係跑步比賽喎，你睇下你。好，睇下佢跑到幾多先。係好精彩呢度，好有氣氛。嗱，呢度啲奧運聖火嗱，喺度燒緊啦！哇，好精彩！有機會去巴西里約啊，都可以喺度感受一下奧運氣氛喎。
精彩，啲舞蹈好精彩，啲歌有精彩。We gotta swing that body back and forth. Jingle mean swing. Let's do it. Here we go. I sube, breva noche. Voy a matar la cava. Eu fumando cero esquiva. Llévela, sube, llévela, sube, pirima, bate, da 依家考慮得好周到喎！你而家呢度好多呢個大屏幕播緊嗰個奧運嗰啲現場比賽嗰啲情況喎，主持人喺度介紹。呢度佈置啲氣氛都好似喎，嗰啲中女士啊，嗰啲熱帶嗰啲嘢。奧運聖火啊！奧運嗰個標誌。沙灘排球喺度，嗰啲沙灘凳嗰啲。呢度可以玩㗎喎，俾你哋打高爾夫球啊！唉，我第一次打，細佬哥都嚟打，免費㗎喎。有得玩啊！嚟睇下睇細路仔打得點先，咁犀利，咁細個識打，哇！哦，羨慕羨慕。very good. Hey! 哦，呢度旁邊係嗰個橡皮艇嗰個免費喎，好似係免費培訓嘅喎，免費玩嘅喎。橡皮艇嗰個碼頭啊，呢度你睇好多人喺度玩上。啊，好多互動嘅節目啊，喺度俾啲細佬哥喺度玩。Stars in all the Puerto Rican Republic, and Allison Schmidt back for another Olympics, feeling loose. There's Katie Ledecky back there. You got Amanda Weir next to her on the Warriors, and Leah Neal. 啊！呢度健身器啊器材嚟嘅喎，啲人喺度健身㗎，有人指導添喎嚇。
游泳啊，游泳比賽。Haven't had my kid for a while. I thought you don't have to. I have a good, like, I clean it out.自由泳嚟喎。喺度睇呢個16號碼頭又唔同啦，高處睇落去。隔離係皮蛙艇啊，免費回賓。